ގޭގަ އަންހެނުން ވެސް ކާނެ އެއްޗެއް ނެތޭ. ބަލަ، އެއްކަލަ ގަސް ފަޅައިފިތަ؟ އެހެން ވީމައޭ. ނުފަޅާފާނެ އޭތި. އެހެންވީމަ ނިމުނީމަ ގުޅާލަ އިނގޭ. އާ، ނުދައްކާނަން. އޭ، އައްޔޫބް. މިތާ ކީއްކުރަނީ؟ ސައިބޯލާ މިތާ މަޑުކޮށްލީ. ހާދަ އެހެން ކަހަލަ ގޮތަކަށް. މަސައްކަތް ނިންމާލާ ސައިބޯލަން އައިސް މި. އާ، މިހާރު މަވެސް ވިޔަފާރިއަކަށް އެއްޗެއް ފަށާން މިއުޅެނީ. މަވެސް މިހާރު އިންދާން މިއުޅެނީ. ކޮން އެއްޗެއް؟ އަނެއްކާ ދާން ތިހިރީ. މިބުނީ. ރަނގަޅު ދެން އަނެއްހެން ރަނގަޅު އިނގޭ. ރަނގަޅު މަސައްކަތެއް ފައްޓަން ވެގެން މިހާރު މިއުޅެނީ. އާ، ރަނގަޅު ކުރިއަށް ދިޔައްޔާ. އޭރު އަމިއްލަ މަސައްކަތެއް ފެށޭތޯ ބަލަން ވާނެނު. ރަނގަޅަށް މަސައްކަތް ކުރައްޗޭ. މަވެސް މިހާރު މީހަކާ އިނދެގެން ވަރަށް އުފަލުގަ މިއުޅެނީ. އެހެންތަ؟ މަވެސް މީހަކާ އިނދެފީމޭ. އެހެންތަ؟ ކޮބާ އަންހެނުން؟ ގޭގަ. އެހެންތަ؟ ދެން ރަނގަޅުތާ ދޯ؟ މަނި ކޮންކަމެއް ކުރަނީ މިހާރު؟ މިހާރު އަހަރެން ރަށުގަ ދެ ފިހާރައެއް އެއްޗެހި އުޅޭ. ވަރަށް ރަނގަޅު ވިޔަފާރިވެސް. ރަށުގަ ދެ ފިހާރަ؟ ރަށުގަ ދެ ފިހާރަ އެބަހުރި. މާލޭގަ؟ މާލޭގަ އެއް ފިހާރަ. އެއް ފިހާރަ. އާ، މިހާރު ވަރަށް ބަރާބަރޭ. ކޮބާ؟ އަމިއްލަ މަސައްކަތެއް ނިކަން ކަލޭ ފަށާބަލަ. ޖެއްސީމަ ވާނެއްނު ހަމަ. އާ، ރަނގަޅުވާނެ. ކޮބާ ސައިބޯން ދާންވީ؟ ސައި ދެންމެ ބޮއެގެން މި ނިކުތީ. މީ ގައިމު އަހަރެމެން ގެއިން ކާން އުޅުނު މީހެއް. އެކަމް މިހާރު މަށަށްވުރެ މީނަ ކުރިއަރާ. ވަރިހަމަ. ރައީސް، ރައީސް. ރައީސް. ބޭނުންވީ ރައީސް. ތެލުލައިގެން ކާލަނީ. ކޯޗެއް ކާލާނީ؟ ކޯޗެއް ކާލާނީ؟ ތެލުލާނީ. ތެލުލައިގެން ކާނީ. އަޅެ ކޯޗެއް ކާނީ؟ ރައީސް. ކޯޗެއް ކާނީ؟ ރައީސް. އަހަ! މީ އައްޔޫބްމެންގެއަކީ ކޮބާ؟ މިހިރު އައްޔޫބްގެ. ތީ އައްޔޫބްމެންގެ. އާ. ހާދަ ވައްތަރު ނޫނޭ. ވައްތަރު މިނޫން އެހެން ގެއެއް ނޯންނާނެ އައްޔޫބްގެ. އެހެން؟ އާ. މީ އައްޔޫބްމެންގެ. ދެން މިނޫން އެހެން ގެއެއް ހޯދަން ދޭ ކަލޭ ހެންވޭރަ. އައްޔޫބް ބުނި ހަދާފައޭ ހުންނާނެ. ހަދާފައޭ ހުރީ ބާ، ނުހަދާތަ ހުރީ؟ އެކަމު މިގޭ އެކަނި ހުންނާނެ. ދުވާލަކަށް 30 ރުފިޔާ ލިބިގެން މީހުން ކިހިނެއްތަ ދިރިއުޅޭނީ؟ ބާޒާރުގަ އެއްޗެހި އަގުބޮޑުވެގެން ދަނީ ވަކިވަރަކަށް ބަލާފައެއްނު. ދުވާލަކަށް 30 ރުފިޔާ ލިބިގެން ވައްތަރަކުން ކިލޯއެއް ގަނެގެން މަސް ނިމޭއިރު ކައްކަން ނުފެށޭ. މީހުން ކިހިނެއްތަ ދިރިއުޅޭނީ؟ ކީއްތަވާނީ ރަނގަޅު ވަޒީފާއެއް ހޯދިއްޔާ؟ އަމީ. ތިހާ ފަސޭހަ ކަމެއް ނޫނޭ މިހާރަކު ވަޒީފާއެއް ހޯދުމަކީ. މިހާރު ލާރި ލިބޭ ދުވަސް ގާތްވެއްޖެ އަމީ. ދުވަސް ގާތްވެއްޖެ. ތިބުނާ މާދަމޭގަ މާދަމޭގަ ކިތައް އަހަރު؟ ގެ ހަދަން ކިޔާތާ ކޮން ދުވަހެއް؟ މާދަމަކާ މިއަދު ބަނޑަށް މިހެން ތިބެވޭތަ؟ ތިބުނާ މީހެއްގެ މަސައްކަތްކޮށްގެން މިނޫން ދުވަހެއް އައިތަ؟ އަންނާނެހެން ހީވޭތަ؟ ކިހިނެއްވީ މަށާ އަނގައޮޅި ތި ކުރަނީ؟ ކަލޭ މިހާރު ބައްޔެއްވެސް ޖެހުނީތަ؟ ހިނގާބެ. ކޮބާތަ މައްސަލައަކީ؟ ތި ވެގެން އުޅޭ ގޮތް އަހަރުން ކައިރިވެސް ބުނެލަބެ. އޭރަށްތާ އަހަރުންވެސް އެހީއެއް ވެވޭނީ. މައްސަލައަކީ މާބޮޑަށް ތާށިވީ. އަނެއްކާ ގާދިރު މަގޭ ބޮޑުމީހާ. އޭނަވެސް ތާށިވީމަ މަވެސް ތާށިވެފައެއްނު ހުންނާނީ. ގެޔަށް ކެވޭނެ ގޮތެއްވެސް ނެތީ. އެހެންވީމަ އަމީވެސް ރުޅިއަންނާނެތާ. އެއީ ވެގެން އުޅޭ ގޮތަކީ. ދެން؟ ދެން ކޮންމެވެސް ކަހަލަ ގޮތެއް ހަމަޖެހިއްޖާމު ދޯ ރަނގަޅުވާނެ. އެއީ ދުވަސްކޮޅެއް ފަހުން އައިސް ވަރަށް ރަނގަޅުވާނެ. އެކަމް މި ދުވަސްކޮޅު ތާށި ބޮޑުވީމަ ދޯ. ހާސް ނުވޭ. ތިކަން ކޮށްދީފާނެ. މައްސަލައެއް ނެތެއްނު. އާ، މަނިކުމެންގެ އެހީއެއް ލިބިއްޖާމުން ދެން ކޮންމެ ގޮތަސް ގޭ ކެވޭނެ ގޮތްވެސް ހަމަޖައްސާލާ އެކަހަލަ ކޮންމެސް. މިރެއަކުން ފުރަން ވެސް އެބަޖެހޭ. އެކަމް މައްސަލައެއް ނެތް. މިރޭ ތިކަން ކޮށްލަދީފާނަން. އެންމެ ރަނގަޅުތަ؟ އޭ، ތިހެން މަޑުމަޑުން ތިއްބަކަސް ކަމަކުނުދާނެ. ކޯޗެއްތަ ގަންނަނީ؟ މަށަށް ކިރޭ. ކުރަންވީ. މަށަށް ކިރޭ. މަށަށް ވެސް ކިރޭ. ދެން ހެދިކާ. ތިނެއް ގެންނާނަން ކިރޭ. މީނައަކަށް ނުގަނެވޭނެ. އެއީ ކީއްވެ؟ ކައި އިނގޭތަ މީނަ ހެދި ގޮތް؟ ކުރިން އަހަރެން އުޅުނު ތަނުން ވެސް ކޮންމެ ދުވަހު ކިރު ބޯން، ސާ ބޯން، ކާން ބޯން އަންނަނީ. އައިސްފަ ދަނީ ނިންމާފަ. އެކަމާ މަށަށް އެތާގަ ވެސް ނުވެސް އުޅެވުނު. ބޮޑު މީހާ ކަނޑާ ފޮނުވާލި. ދަނީ. އެގޮތަށް އައިސް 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 މަ އެތަނުން ކަނޑާ ބޭރުކޮށްލި އެނގިއްޖެ. ގެނެސްދޭނަން. ތިނެއް ބުނެ ހިޔަ ގެނެސްދޭނަން އޭ. ރަނގަޅަށް. އާ، އަދި ތި ހިސާބަކަށް ނުދޭން. އަވަހަށް ގޮސް ހިފާދޭ. ތިގޭ ދޮރުން ވެސް މީނިއާ ދިމާވިޔޭ. އޭނަގެ ވައްތަރު އެއީ. އޭ، އެހެން ބުނި އެއްޗެއް ނޫނޭ. ބިރު ނުގަންނައްޗޭ. ނުދޭކަށް މަށަކަށް ނުކެރޭނެ. އެހެން ބުންޏަކަސް. އިނގޭ؟ ކަލޭ އިނގޭތަ މަ ތަނެކޭ މީ. މަށަށް ރަނގަޅީސް ގިނަގިނަ އައްޔަ. އަންނައްޗޭ. ކަލޭ އަމިއްލަ ތަނެއްތަ މީ؟ އާ، ކޮމުދަކު ސަންނާތި. މީ މަ އަމިއްލަ ތަނެއް މިހާރު. އޭ ދެން ފެންފުޅި ގެނޭ ދެން. ފެންފުޅި. އެހެންނު ވާނީ. ހިސާބުން ގިނަ ވާހަކަ ދައްކަންޏާ. މަ އަޅާދޭނެ، މަ އަޅާދޭނެ. ދަނީ. މީ ދެން ކާކުތަ؟ ދެ ދުވަހު ބިސްގަނޑު އަޅާލާ އަނެއް ދުވަހު ހޮޓާ އަޅާލާ މިއުޅެނީ. ކިޔަތަ މަށަށް ނުވަނީ؟ ކޮބާ އާދެ. ޖައްސައިބެ. ހަލޯ. އާ، ކީކޭ؟ މިހާރު. އާ، މި ދަނީ އިނގޭ. އާ. އޭ، ޔައުގޫބް. މަ ދާން ޖެހިއްޖެ. މަ އެބަ އަންނަން ވަރަށް އަވަހަށް ގޮއްސަ. އިނގޭ. އެހެން މަ މަޑުކޮށްލަމޭ ދޯ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަވަމުން ބައްލަވަމުން ތިޔަ ގެންނަވަނީ ބޭޑް ނިއުސްގެ ޚަބަރު. ރޭގެ ވަރަށް ފޫހިވާ ޒާތެއްގެ ވަގުތެއްގަ ކުއްލި ބައްދާލުމެއް ބާއްވާފި. މިކަމާ ބެހޭ ގޮތުން އެހުމުން ވައްކަން ކުރާ މީހަކު ހާމަކުރި ގޮތުގަ މި ކުއްލި ބައްދާލުން ބާއްވާފާ ވަނީ ކިތާބުލް ބުހުތާނުގައިވާ ބޫގަލްމޫ ނާހަންޖާރާ ބެހޭ ބާބު ކަފާސްކޮށްލާނަމޭ ހިތަޔޯލެވެ. ކިހިނެއް ކަފާސްކޮށްލާނީ؟ މި ބާބާ ބެހޭ ގޮތުން ކަރުން ނާރު ނަގާފަ އަޑު ނުވިއްލާ އަނގަތަޅާ މީހަކު ކަމުގައިވާ ބޯބުޅި މީހަކު ހާމަކުރި ގޮތުގަ ދިވެހިރާއްޖޭގެ އާދަކާދަޔަކީ ޔޯލައެވެ. ކޮން އާދަކާދައެއް އޮންނާނީ މިތާގަ؟ މި ދެން ކާކު ހަބަރު ކިޔަން، ބޭޑް ނިއުސް ކިޔަން؟ ކިހިނެއް ހުރި މީހެއް މިހިރީ؟ އޭ، ޒާތްޒާތުގަ އަނގަ ނުތަޅާ އިންނަ އިނގޭ. އޭ، ކަލޭ މަރާތަ ތި ވާހަކަ ދައްކަނީ؟ ކަލޭ މަ ފެނޭ. ހާދަ ގުޅޭ، ހީވަނީ ހަމަ މަށާ ދިމާލަށް ބުނިހެން. އާ، އެހެންވާނު، ކިހާ ގުޅޭ؟ ބަލާލަ އިން ވައްތަރު. އަޑުއަހަންޏާ އަޑުއަހާނީ. އޮންނަ ގޮތަކީ ޔޯލައެވެ. ރޭގަނޑުގެ އަނދިރިވެއްޖެ ނަމަ، މީސްތަކުން އެކަހެރިވެ އުޅުމާއި. އޭތް، ކަލެއަށް ކީއް ކުރެވޭނީ؟ ކީއް ކުރެވޭނީ ކަލެއަށް؟ އާން ދޮގެއް. ކުރެވޭ ކަންތައް ދައްކާލަންތަ؟ ހަ؟ އަޅެ ނިކަން ދައްކާބަ ކުރެވޭ ކަމެއް.